새벽 3시에 회사 칠러, 냉각수 칠러 펌프 고장으로 지금 수리를 나왔습니다. 자, 보십시오.
파이브 3개 연결하지 말고 밑에 3개 닦아도 있는데 그거 하기 불리면 되네. 알았어요. 뭐 꽂고 나가기요. 꽂고 나가기 뭐 실력 안 해요. 실력 안 해요. 네. 이제 끝이 왔습니다. 샤워기를 끝이 났고 제가 전원을 올려보겠습니다. 펌프 회전방향 물 새는 건 없고
쇼트 나면서 트리핑 났어. 안 논다. 자, 이제 작업이 다 끝났습니다. 생각보다 지금 오다가 타면서 아까 스파크 빵 했다 아닙니까? 뻥 하면서 저 앞에 마그네트 스위치 전기장치까지 고장이 나가지고 그거까지 다 새로 바꾼다고 시간이 좀 걸렸습니다. 아, 지금 시간 4시 55분 새벽 시간인데 그나마 작업이 좀 빨리 끝났습니다. 아, 새벽 작업은 힘들어요. 힘들어. 자, 보이죠? 이제 완료돼가지고 이제 뚜껑 덮을 겁니다. 아, 이제 작업 끝나고 지금 시간 애매해가지고 퇴근 못하고 사무실에서 이렇게 간단하게 이제 새우잠 자고 또 일을 해야 될 것 같습니다. 지금 배가 고픈 관계로 요거 새우탕 하나 먹고 잠깐 눈을 붙이고 또 하루 일과를 시작해야 될 것 같습니다. 아, 나 피곤하네. 자, 수고했습니다. 장말 파파의 야간 출근 유튜브 영상이었습니다. 감사합니다.